ఎప్పుడైనా సరే కష్టం వచ్చినప్పుడే కొత్తదనం వైపుకి ఇన్నోవేషన్ వైపుకి వెళ్తాం. ప్రపంచమంతా కూడా ఎప్పుడైతే ప్రకృతి వైపరీత్యాలు వచ్చి వరదలు అంటే అంటే నీళ్లు లేనటువంటి ప్రాంతాలలోనేమో వరదలు, నీళ్లుండే ప్రాంతాల్లో ఏమో ఎండిపోతూ ఉండటం లాంటివి చూస్తున్నాం ప్రపంచమంతా కూడా. ఇదంతా ఎందుకు వచ్చింది? కర్బన ఉద్గారాల గురించి పట్టించుకోలేదు, వాటి ఇంపాక్ట్ ఫేస్ చేస్తుంది. ఇప్పుడు దీంతో ప్రత్యామ్నాయం వైపుకి అందరూ పరుగులు పెడుతున్నారు. ఎలక్ట్రిక్ వెహికల్స్ కావచ్చు, అలాగే సోలార్, విండ్ బేస్డ్, అట్లాగే వాటర్ రీసైక్లింగ్ ప్లాంట్స్, ఇట్లాంటి వాటన్నిటి మీద దృష్టి పెడుతున్నారు కదా. వీటిట్లో ఇంకొక అడుగు ముందుకు వేశారు. సౌత్ ఆఫ్రికాకి సంబంధించినటువంటి ఒక 20 మంది కుర్రోళ్ళు ఒక మంచి ఇన్నోవేషన్ ట్రైన్ని, సోలార్ ట్రైన్ కనిపెట్టారు. ద ఫస్ట్ ఎంటైర్లీ సోలార్ పవర్ ట్రైన్ ఇన్ సౌత్ ఆఫ్రికా హ్యాస్ బీన్ క్రియేటెడ్ బై ఎ గ్రూప్ ఆఫ్ 20 teenagers. Students in a South African township have witnessed for years how difficult it is for their parents to commute by train every day, and how frequently cable thefts and power outrages occur on the rails. అక్కడ పద్దాక రైళ్లలో కేబుల్స్ తెగిపోవడం, ప్రయాణించేటప్పుడు ఇబ్బంది పడిపోతూ ఉండటం, మధ్యలో ఆగిపోతూ ఉండటం నడుస్తున్నటువంటి నేపథ్యంలో ఈ సరికొత్తదైనటువంటి కాన్సెప్ట్ని కనిపెట్టారు. కీలకమైనటువంటి అడుగులు ముందుకు వేశారని చెప్పచ్చు. ఇది కాస్త ఇప్పుడు ప్రస్తుతం ఇవి సక్సెస్ అయితే ప్రపంచవ్యాప్తంగా కూడా ఈ ఇష్యూ కంటిన్యూ అవుతుంది. ఇక సోలార్ బేస్డ్ ట్రైన్స్ వైపుకి వెళ్తుంది ప్రపంచం.